वेलकम टू एमएलटी तेलुगु चैनल मे मुझे क्रोत टापिक तो अच्छे वचैन अभी कूड़ा कामेंट सेक्शन अड़ना बीपीटी कोर्स डीटेल्स अंटे मेन एलिजिबिलिटीज एलिजिबिलिटीज चुप्तान चाल मंदी दीन मैद डाउट कोर्स ड्यूरेशन अनेंटी नेक्स्ट असल दी एलिजिबिलिटीज इवन एंट्रेंस अड़ा सो दाने कंप्लीट चुप्पालनुकुंटुन्नानु एपी अंड तेलंगाणा टू स्टेट्स की संबंधी बीपीटी कोर्स संबंधी एलिजिबिलिटीज इप्पुडु चेप्तानंडि अंड नेक्स्ट कॉलेज नुंचि फीजु स्ट्रक्चर अयिते वच्चिंदि सो आ फीजु स्ट्रक्चर कूडा नेनु चेप्तानु सो मीकु एंत कोंत यूजफुल अवुतुंदनि चेप्पि अंड नेक्स्ट लेट चेसुकुन्न टापिक लोकैते वेल्लिपोदां निम्स बीपीटी कोर्स एडमिशन 2021 एलिजिबिलिटी क्राइटेरिया निम्स की संबंधी बीपीटी कोर्स एडमिशन गुरी सो एलिजिबिलिटीज अनेम अड़ा इक निम्स नीचे अने चूपन निम्स का एपी का तेलंगाणा का वीट की संबंधी एलिजिबिलिटीज मूड चूपा बीपीटी अंटे फर्स्ट मन की बैचलर आफ् फिजियोथेरपी अंडी अंड नेक्स्ट चुदी कोर्स डीटेल्स कूस मन की बीपीटी अंटे बैचलर आफ् फिजियोथेरपी इक्कड मन की निम्स में एन्नी सीट्स उन्नायंटे 50 सीट्स उन्नायंडी अंड ड्यूरेशन कूसते निम्स वाळ्ळु 4.5 इयर्स इंक्लूडिंग इंटर्नशिप इंटर्नशिप तो कलिपि 4.5 इयर्स अनेदि कोर्स की ड्यूरेशन चेप्तुन्नारंडी अंड नेक्स्ट चूद्दामु क्वालिफिकेशन कूसते इंटर्मीडियट एग्जामिनेशन आर इट्स इक्विवेलेंट विथ ऑप्शनल सब्जेक्ट्स आफ् बॉटनी जुआलजी फिजिक्स अंड केमिस्ट्री आर वोकेशनल फिजियोथेरपी विथ ब्रिज कोर्स आफ् बायोलॉजिकल अंड फिजिकल साइंसेस ओके अंडी इवि वाळ्ळिच्चिना क्वालिफिकेशन्स अंड नेक्स्ट चूद्दामंडी एज लिमिट चूस्ते दि मिनिमम एज फर् अडमिशन शल बी 17 इयर्स कंप्लीटेड अंड शुड नॉट बी मोर देन 25 इयर्स एज ऑन 31st डिसेंबर इक्कड मन की 17 इयर्स नुंचि 25 इयर्स वरकु उंडोच्चंडी अंट अंतक मिंचि उंडकूडदनि चेप्पि वीळ्ळु इक्कड मेंशन चेस्तुन्नारु अंड नेक्स्ट निम्स बीपीटी फीज स्ट्रक्चर कूस वाली ऐनुअल फीज अंत पर् इयर को वी ट्यूशन फीज चूस्ते 36,250 रूपी लाइब्रेरी फीज 1,000 एग्जामिनेशन फी 1,300 सिंगल टाइम रिटर्नेबल सिक्योरिटी डिपॉजिट 1,000 टोटल फी टू बी पेड ड्यूरिंग दि सब्सिक्वेंट इयर एट दि बिगिनिंग ऑफ क्लासेस सेकंड इयर थर्ड इयर अंड फोर्थ इयर इज 38,550 रूपी ईच इयर ओके अंत ओक इयर को मन की 38,550 रूपी अनेच इयर की पे चया दि अडमिशन अंड ट्यूशन फी वन पेड इज नॉट रिफंडेबल अंडर एनी इक चूस वील नॉट रिफंडेबल आने चूपे अडमिशन अंड ट्यूशन फीजे पे चेस्ो अभी तिगन जरगदान चुतार अंड नेक्स्ट कूसन नेम आफ् दि कोर्स बीपीटी बैचलर आफ् फिजियोथेरपी नेम आफ् दि यूनिवर्सिटी कालोजी नारायण राव यूनिवर्सिटी आफ् हेल्थ साइंसेस तेलंगाणा वरंगल ओके इक एलिजिबिलिटी क्राइटेरिया चुदमी बीपीटी कोर्स संबंधी कैंडिडेट सीकिंग एडमिशन इंटू बैचलर आफ् फिजियोथेरपी कोर्स शुड हैव पास्ड सेकंड अंटे सेकंड इयर इंटरमीडिएट एग्जामिनेशन अंटे इंटरमीडिएट कंप्लीट विथ बॉटनी जुआलजी फिजिक्स अंड केमिस्ट्री इवे ऑप्शनल सब्जेक्ट्स का मेकते ऑप्शनल सब्जेक्ट्स को उड़ी अंड विशल इंक्लूड प्राक्टिकल टेस्ट इन ईच सब्जेक्ट वाट संबंध प्राक्टिकल टेस्ट अंड आर् एनी अदर एग्जामिनेशन ऑफ 10+2 पैटर्न रिकग्नाइज्ड बाय द यूनिवर्सिटी इन आंध्र प्रदेश आर् बोर्ड ऑफ इंटरमीडिएट एजुकेशन तेलंगाना विथ बॉटनी जुआलजी फिजिक्स अंड केमिस्ट्री एज ऑप्शनल सब्जेक्ट्स विशल इंक्लूड प्राक्टिकल टेस्ट इन ईच ऑफ दीज सब्जेक्ट्स अंटे మీరు ఏవైతే బాటనీ జువాలజీ ఫిజిక్స్ కెమిస్ట్రీకి సంబంధించిన ప్రాక్టికల్స్ అనేవి రాసి ఉండాలి అండ్ నెక్స్ట్ మీరు ఇంటర్మీడియట్లో ఆ యొక్క సబ్జెక్ట్స్ అనేవి ఉండాలి అండ్ నెక్స్ట్ చూడండి ఇంటర్మీడియట్ 10+2 విత్ బ్రిడ్జ్ కోర్స్ విత్ బాటనీ జువాలజీ ఫిజిక్స్ అండ్ కెమిస్ట్రీ అంటే ఎవరైతే ఇంటర్మీడియట్ వొకేషనల్లో చదువుతారో వాళ్ళు బ్రిడ్జ్ కోర్స్లో ఖచ్చితంగా బాటనీ జువాలజీ ఫిజిక్స్ అనేది చేసి ఉండాలి కెమిస్ట్రీ వీటికి సంబంధించి సబ్జెక్ట్స్ అనేవి ఉండాలండి ఇందక్కడ మెన్షన్ చేసా చూడండి పాస్ ఇన్ ఇంటర్మీడియట్ వొకేషనల్ ఫిజియోథెరపీ ఎవరైతే ఫిజియోథెరపీ చేయాలనుకుంటున్నారో ఇంటర్మీడియట్ వొకేషనల్లో ఫిజియోథెరపీ చేసి ఉండాలి నెక్స్ట్ బ్రిడ్జ్ కోర్స్లో బాటనీ జువాలజీ ఫిజిక్స్ కెమిస్ట్రీకి సంబంధించి వీటిలో ఏదైనా కూడా చేసినట్టయితే మీకు ఎలిజిబిలిటీ అయితే ఉంది అని చెప్పి అర్థమండి అండ్ కేఎన్ఆర్ యుహెచ్ఎస్కి సంబంధించిన అప్లికేషన్ ఫీజు అయితే వాళ్ళు ఎంత అనౌన్స్ చేశారనేది ఇప్పుడు నేను మీకు చూపిస్తాను బీపీటీ కోర్స్ సంబంధించి ఎస్సీ ఎస్టీ క్యాండిడేట్స్ అప్లికేషన్ ఫీజు అనేది 1,600 అండి
అండ్ ఆల్ అదర్ క్యాండిడేట్స్ ఎవరైతే ఉన్నారో, అంటే బీసీ వాళ్ళకి అండ్ రిమైనింగ్ వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు 2000 రూపీస్ అనే అప్లికేషన్ ఫీజ్ అని పే చేయాలి. అండ్ నెక్స్ట్ ఏపీ స్టేట్కి సంబంధించిన, ఎన్టీఆర్ యూనివర్సిటీకి సంబంధించిన బీపీటీ కోర్స్కి సంబంధించిన క్వాలిఫికేషన్ అండ్ ఏజ్ గురించి ఇప్పుడైతే నేను చెప్తున్నానండి. బీపీటీ యొక్క క్వాలిఫికేషన్స్ ఏంటి అంటే ఇంటర్మీడియట్ ఏపీ ఓఎస్ఎస్ 10+2 ప్యాటర్న్ ఆర్ ఇట్స్ ఈక్వలెంట్ ఎగ్జామినేషన్ విత్ బాటనీ, జువాలజీ, ఫిజిక్స్ అండ్ కెమిస్ట్రీ, ఇంటర్మీడియట్ వొకేషన్ ఫిజియోథెరపీ విత్ బ్రిడ్జ్ కోర్స్ ఆర్ ఇంటర్ వొకేషన్ విత్ బ్రిడ్జ్ కోర్స్. అంటే ఇక్కడ మీరు చూసినట్టయితే ఇంటర్మీడియట్ కంప్లీట్ చేసి ఉండాలి, వాటిలో బాటనీ, జువాలజీ, ఫిజిక్స్, కెమిస్ట్రీ అండ్ ఇంటర్మీడియట్ వొకేషనల్ ఫిజియోథెరపీ చేస్తున్నట్టయితే కనుక ఖచ్చితంగా బ్రిడ్జ్ కోర్స్లో ఆ యొక్క సబ్జెక్ట్స్ అనేవి చేసి ఉండాలి. అండ్ నెక్స్ట్ చూస్తున్న ఏపీఓఎస్ఎస్ అంటే ఓపెన్గా రాస్తారు చూడండి ఇంటర్మీడియట్, వాళ్ళకు కూడా ఇక్కడ ఏంటంటే ఎలిజిబిలిటీ అనేది ఇచ్చారు. అండ్ నెక్స్ట్ ఏజ్ కనుక చూసినట్టయితే 17 ఇయర్స్ బై డిసెంబర్ ఆఫ్ ఇయర్ ఆఫ్ అడ్మిషన్ కేటగిరీ అండ్ ఎలిజిబిలిటీ క్రైటీరియా. అంటే ఇక్కడ చూస్తే 17 ఇయర్స్ అని ఇక్కడ డిసెంబర్కి వాళ్ళకి ఏజ్ అనేది ఉండాలి. అండ్ ఓసీ అయితే ఇంటర్ పాస్ అయ్యి బీసీ ఇంటర్ పాస్ అయ్యి ఉండాలి. అండ్ ఓసీపిహెచ్ ఆల్సో ఇంటర్ పాస్ అయ్యి ఉండాలి. క్వాలిఫయింగ్ ఎగ్జామినేషన్ కనుక చూసినట్టయితే బేస్డ్ ఆన్ ది మార్క్స్ స్కోర్డ్ ఇన్ సైన్స్ సబ్జెక్ట్స్ ఇన్ ది ఇంటర్మీడియట్ బోర్డ్ ఎగ్జామినేషన్ ఆర్ ఇట్స్ ఈక్వలెంట్ ఎగ్జామినేషన్. ఇక్కడ మీరు చూసినట్టయితే ఇక ఇంటర్మీడియట్ కోర్స్కి సంబంధించిన ఈక్వలెంట్ ఎగ్జామినేషన్ ఏదైతే ఇంటర్తో సమానంగా ఉంటాయో అటువంటి ఎగ్జామ్స్ అనేవి మీరు రాసి పాస్ అయ్యి ఉండాలి. ఓకే అండి, ఇది బీపీటీకి సంబంధించిన ఇన్ఫర్మేషన్ అండ్ ఎలిజిబిలిటీ క్రైటీరియా, క్వాలిఫికేషన్, ఎడ్యుకేషన్ క్వాలిఫికేషన్స్ అండి. సో దీన్ని బట్టి మీరు ఎంట్రన్స్ ఎగ్జామ్స్ ఏమి ఏపీ కానివ్వండి, తెలంగాణ కానివ్వండి, రాయాల్సిన అవసరం అయితే లేదు. సో గుడ్ లక్ అండ్ ఆల్ ది బెస్ట్ అండి. ఇప్పటివరకు ఎవరైనా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. వీటికి సంబంధించిన నోటిఫికేషన్స్ అనేవి ఇచ్చినప్పుడు నేను మీకు అనౌన్స్ చేస్తాను. బెల్ ఐకాన్పై ఖచ్చితంగా క్లిక్ చేయండి, ఆల్ అన్ నోటిఫికేషన్ మీద క్లిక్ చేయండి, అప్పుడు మాత్రం నా వీడియోస్ అన్నీ మీకు వస్తాయి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.